Mark chapter 7. Καὶ συνάγανται πρὸς αὐτὸν οἱ Φαρισαῖοι καὶ τινες τῶν γραμματέων, ἐλθόντες ἀπὸ Ἱεροσολύμων. Καὶ ἰδόντες τινας τῶν μαθητῶν αὐτοῦ ὅτι κοιναῖς κερσίν, τοῦτ᾽ ἐστιν ἀνίπτοις, ἐσθίουσιν τοὺς ἄρτους, οἱ γὰρ Φαρισαῖοι καὶ πάντες οἱ Ἰουδαῖοι, ἐὰν μὴ πυγμῇ νίψωνται τὰς χειράς, οὐκ ἐσθίουσιν, κρατοῦντες τὴν παράδοσιν τῶν πρεσβυτέρων, καὶ ἀπ᾽ ἀγορᾶς ἐὰν μὴ ῥαντίσωνται, οὐκ ἐσθίουσιν. Καὶ ἄλλα πολλὰ ἔστιν ἅ₃ παρέλαβεν κρατεῖν, βαπτισμούς πατηρίων καὶ ξεστῶν καὶ καλχίων. Καὶ ἐπερωτῶσιν αὐτὸν οἱ Φαρισαῖοι καὶ οἱ γραμματεῖς· διατί οὐ περιπατοῦσιν οἱ μαθηταί σου κατὰ τὴν παράδοσιν τῶν πρεσβυτέρων, ἀλλὰ κοιναῖς κερσὶν ἐσθίουσιν τὸν ἄρτον; Ὁ δὲ εἶπεν αὐτοῖς· Καλῶς ἐπροφήτωσεν Ἡσαίας περὶ ὑμῶν τῶν ὑποκριτῶν, ὡς γέγραπται, ὅτι οὗτος ὁ λαὸς τοῖς χείλεσιν με τιμᾷ, ἡ δὲ καρδία αὐτῶν πάρο ἀπῆκε ἀπ᾽ ἐμοῦ. Μάταιν δὲ σέβονται με, διδάσκοντες διδασκαλίας ἐντάλματα ἀνθρώπων. Ἀφέντες τὴν ἐνταλὴν τοῦ Θεοῦ, κρατεῖτε τὴν παράδοσιν τῶν ἀνθρώπων. Καὶ ἔλεγεν αὐτοῖς· Καλῶς ἀθετεῖτε τὴν ἐνταλὴν τοῦ Θεοῦ, ἵνα τὴν παράδοσιν ὑμῶν τηρήσητε. Μωυσῆς γὰρ εἶπεν· τιμὰ τὸν πατέρα σου καὶ τὴν μητέρα σου, καὶ ὃ κακαλαγῶν πατέρα ἢ μητέρα θανάτῳ τελειουτάτω. Ὑμεῖς δὲ λέγετε· ἐὰν εἴπῃ ἄνθρωπος τῷ πατρὶ ἢ τῇ μητρὶ· κορβὰν, ἅ ἐστιν δῶρον, ὃ ἐὰν ἐξ ἐμοῦ ὠφεληθῇς, οὐκέτι ἀφίετε αὐτὸν οὐδὲν ποιήσαι τῷ πατρὶ ἢ τῇ μητρί· ἀκυροῦντες τὸν λόγον τοῦ Θεοῦ, τῇ παραδώσει ὑμῶν ἡ παραδώκατε, καὶ παράμοια τοιαῦτα πολλὰ ποιεῖτε. Καὶ προσκαλεσάμενος πάλιν τὸν ἄκλον ἔλεγεν αὐτοῖς· Ἀκούσατέ μου πάντες καὶ σύνετε. Οὐδέν ἐστὶν ἔξωθεν τοῦ ἀνθρώπου ἐσπουριζόμενον εἰς αὐτόν, ὃ δύναται κοινώσαι αὐτόν, ἀλλὰ τὰ ἐκ τοῦ ἀνθρώπου ἐκπουριζόμενά ἐστιν τὰ κοινοῦντα τὸν ἄνθρωπον. Καὶ ὅτι εἰσῆλθεν εἰς οἶκον ἀπὸ τοῦ ἀκλοῦ, ἐπηρώτων αὐτὸν οἱ μαθηταὶ αὐτοῦ τὴν παραβολήν. Καὶ λέγει αὐτοῖς· Οὕτως καὶ ὑμεῖς ἀσύνετοί ἐστε; Οὐ νοεῖτε ὅτι πᾶν τὸ ἔξωθεν ἐσπουριζόμενον εἰς τὸν ἄνθρωπον οὐ δύναται αὐτὸν κοινώσαι; ὅτι οὐκ ἐσπουριεύεται αὐτοῦ εἰς τὴν καρδίαν, ἀλλ᾽ εἰς τὴν κοιλίαν, καὶ εἰς τὴν ἀφεδρῶνα ἐκπουριεύεται, καθαρίζων πάντα τὰ βρώματα. Ἔλεγεν δὲ ὅτι τὰ ἐκ τοῦ ἀνθρώπου ἐκπουριζόμενα ἐκεῖνα κοινοῖ τὸν ἄνθρωπον. Ἔσωθεν γὰρ ἐκ τῆς καρδίας τῶν ἀνθρώπων οἱ διλογισμοὶ οἱ κακοὶ ἐκπουριεύονται, πορνείαι, κλοπαί, φάνοι, μορκίαι, πλεοναξίαι, πονηρίαι, δόλος, ἀσέλγεια, ὀφθαλμὸς πονηρός, βλασφημία, ὑπερηφανία, ἀφροσύνη. Πάντα ταῦτα τὰ πονηρὰ ἔσωθεν ἐκπουριεύεται καὶ κοινοῖ τὸν ἄνθρωπον. Ἐκέθιν δὲ ἀναστὰς ἀπῆλθεν εἰς τὰ ὅρια Τύρου καὶ Σιδῶνος. Καὶ εἰσελθὼν εἰς οἰκίαν οὐδένα ἤθελεν γνῶναι, καὶ οὐκ ἐδυνάσθη λαθεῖν· ἀλλ᾽ ὑθοῦς ἀκούσασα γυνὴ περὶ αὐτοῦ, ἧς ἦκεν τὰ θυγάτριον αὐτῆς πνεῦμα ἀκάθαρτον, ἐλθοῦσα προσέπεσεν πρὸς τοὺς πόδας αὐτοῦ. Ἡ δὲ γυνὴ ἦν Ἑλληνὶς, Συροφοινίκισσα τῷ γένει. Καὶ ἠρώτα αὐτὸν ἵνα τὰ δαιμόνιον ἐκβάλῃ ἐκ τῆς θυγατρὸς αὐτῆς. Καὶ ἔλεγεν αὐτῇ· Ἄφες πρῶτον χορτασθῆναι τὰ τέκνα· οὐ γάρ ἐστιν καλὸν λαβεῖν τὸν ἄρτον τῶν τέκνων καὶ τοῖς κουναρίοις βαλεῖν. Ἡ δὲ ἀπεκρίθη καὶ λέγει αὐτῷ· Ναὶ, Κύριε, καὶ τὰ κουνάρια ὑπὸ κάτω τῆς τραπέζης ἐσθίουσιν ἀπὸ τῶν ψυχίων τῶν παιδίων. Καὶ εἶπεν αὐτῇ· Διὰ τοῦτον τὸν λάγον ὑπάγε, ἐξελήλυθεν ἐκ τῆς θυγατρᾶς σου τὸ δαιμόνιον. Κἀ ἀπελθοῦσά ἐς τὸν οἶκον αὐτῆς, ἱρὸν τὰ παιδίον βεβλημένον ἐπὶ τὴν κλίνην, καὶ τὸ δαιμόνιον ἐξελήλυθάς. Καὶ πάλιν ἐξελθὼν ἐκ τῶν χωρίων Τύρου ἦλθεν διὰ Σιδῶνος εἰς τὴν θάλασσαν τῆς Γαλιλαίας, ἀνὰ μέσον τῶν χωρίων Δεκαπόλεως. Καὶ φέρουσιν αὐτῷ κωφὸν καὶ μαγιλάλον, καὶ παρακαλοῦσιν αὐτὸν ἵνα ἐπιθῇ αὐτῷ τὴν χεῖρά. Καὶ ἀπελαβάμενος αὐτὸν ἀπὸ τοῦ ἀκλοῦ κατ᾽ ἰδίαν ἔβαλεν τοὺς δακτύλους αὐτοῦ εἰς τὰ ὦτα αὐτοῦ, καὶ πτούσας ἕψεται ταῖς γλώσσαις αὐτοῦ, καὶ ἀνεβλέψας εἰς τὸν οὐρανὸν ἐστίναξεν, καὶ λέγει αὐτῷ· Ἐφφαθά, ἅ ἐστιν διανοίχθητι. Καὶ ἐνοίγησαν αὐτοῦ αἱ ἀκοαί, καὶ ἐλούθη ὁ δεσμὸς ταῖς γλώσσαις αὐτοῦ, καὶ ἐλάλει ὀρθῶς. Καὶ διεστέλλεται αὐτοῖς ἵνα μὴ δεινὶ λέγωσιν· ὅσων δὲ αὐτοῖς διεστέλλεται, αὐτοὶ μᾶλλον περισσότερον ἐχείρουσαν. Καὶ ὑπερπερισσῶς ἐξεπλήσσοντα, λέγοντες· Καλῶς πάντα πεποίηκεν, καὶ τοὺς κωφοὺς ποιεῖ ἀκούειν καὶ ἀλάλους λαλεῖν.